자다가 갑자기 컥 하고 숨 멈추는 분들, 절대 가볍게 보지 마세요. 당신의 뇌가 살려달라고 지르는 비명입니다. 최신 연구에 따르면 수면무호흡증은 뇌 신경계를 망가뜨려 우울증과 불안장애 위험을 40%나 높입니다. 산소 부족으로 뇌에 염증이 생기면 감정 조절 기능이 마비됩니다. 밤새 겪는 스트레스가 마음의 병을 만드는 거죠. 자고 일어나도 머리가 아프고 낮에 졸음이 쏟아진다면 위험 신호입니다. 조기 치료가 당신의 정신 건강을 지킵니다. 부모님 포고리, 이제는 꼭 체크해드리세요. 오늘보다 건강한 내일 구독하고 뇌 건강을 지키세요. 뇌 건강을 위해 화면을 2번 톡톡 눌러주세요.